అగైన్ రొటీన్ మండే గోయింగ్ టు ఆఫీస్. ఈ వర్షాలు ఏందో కానీ చిరాకు ఉంది అసలు. నిన్న బండి కడిగినా ఆఫీస్కి వెళ్ళేసరికి చూడండి గైస్ ఎట్లయితుందో గబ్బు చీ బురద. అసలు నాకు బురద లేని హైదరాబాద్ చూడాలని ఉంది గైస్. అవన్నా ఏ పనులు కావు కానీ అవన్నా ఏ పనులు కావు రే. ఏలి ముద్దరు నాకు డ్రెస్ అట్లుంది. గ్లౌజులు తడిసిపోయినాయి, గబ్బు అయిపోయినాయి అవి. అమ్మా ఇట్స్ ఆల్రెడీ 11:30. ఈ వర్షం ఎప్పుడు పెడుతుందో తెలియదు. గ్లౌజులు లేవు, ఏం లేవు. చిమ్టు బాయ్ ఒక్కసారి మెయిన్ రోడ్ ఎక్కేసినామంటే గాయస్ వాటర్ ఏమి ఉండవు, మంచిగా చంపుకొని వెళ్ళిపోవచ్చు. వస్తలేదు అమ్మ. అసలు నాకు ఫస్ట్ ఆఫ్ ఆల్ ఈ బండి సౌండ్, ఈ బైక్ సౌండ్తో నేను ఎట్లా మాట్లాడుతున్నా కూడా నాకు తెలియట్లేదు. అంటే పెద్ద కోరుతున్నానా లేకపోతే అసలు నా వాయిస్ వినిపిస్తుందా లేదా ఈ బండి సౌండ్ వల్ల నాకు ఏం అర్థమవుతలేదు. నిన్నటిదాకా నా పాస్ స్విచ్ పనిచేయలేదు. జస్ట్ WD-40 ఒక స్ప్రే కొట్టే పర్ఫెక్ట్ సెట్ అయిపోయింది. ఇండికేటర్స్ కూడా చాలా స్మూత్ అయిపోయినాయి. WD-40 ఈజ్ ఎ మ్యాజిక్ అసలు బైక్స్కి అయితే. అది ఒకటి ఉంటుంది చూసారా, సడన్గా ఒక 1 year మొత్తం, అంటే నేను నాన్ వెజిటేరియన్ని, సడన్గా 1 year మొత్తం వెజ్ తినేసి సడన్గా ఒక దూరం నుంచి ఒక స్మెల్ వస్తే ఎలా ఉంటుంది నాన్ వెజ్ది, అలా ఉంటుంది అనమాట. దీని చుట్టుపక్కల WD-40 వేయడానికి కొట్టుకుంటే వేరే బైక్కి. సో WD-40 అంత బెనిఫిషియల్ బైక్స్కి, కార్స్కి, దేనికైనా కూడా. ఏ అమ్మా ఈ వర్షం ఇంకెన్ని రోజులు రా బాబు. అబ్బాయి గుంతల వర్షం పడుతుంటే హెల్మెట్ వేసుకొని ఏం రకం పోలీసు వాళ్ళు ఉంటేనే వేసుకుంటారు గైస్. ముందర పోలీసు వాళ్ళు ఉంటే మాత్రమే హెల్మెట్ వేసుకుంటారు. ఎవరో గుండెకి తగిలితే ఏం కాదు, చడలు మడకూడదు అడిగి. వేస్ట్ ఫెలోస్. రోడ్ ఎక్కేసాం గాయ్స్. థ్రాటల్ పక్కడ. అరే ఓ అసలు క్విక్ షిఫ్టర్ అవసరమే లేదు కదా అసలు. క్విక్ షిఫ్టర్ అసలు అవసరమే లేదు. ఇంత స్మూత్గా గేర్స్ పడుతుంటే. నేను కూడా రైట్కే పోవాలనుకున్నాను. నేను కూడా ఇండికేటర్ వేసుకుంటా. ఆగండి. ఇవి సిగ్నల్ పడిపోయింది. మోసపోయాం గాయస్. పప్పులో కాలేసాం గాయస్. లైన్ అంటే లైను. అంకులు కొంచెం ముందు కొట్టిన అయిపోతుండే. లేట్ ఫ్రెండ్స్, లేట్ రావద్దయ్యా. ఫస్ట్ చేయాల్సిన పని ఏంటంటే సైనా ఆన్ చేసుకుని పాటలు వినాలి. సూపర్. ఫోన్ కనెక్టెడ్, ఛార్జింగ్ హై అంట. ఫోన్ రే సిగ్నల్. అబ్బా ఇది పడినాక ఇప్పుడు అది పడుతుంది, అది పడినాక ఇది పడుతుంది. డే టైం కదా, డే మోడ్కి వచ్చాను. టైం కాదు, బ్యాటరీలో పెట్టి లాంగ్ ప్రెస్. రైట్. ఇప్పుడు మనది పడాలి. ఇప్పుడు నెక్స్ట్ మనదే పడాలి. పడింది. అయ్యో వర్షం. రియాక్షన్ గైస్. రే వర్షం పెరిగిపోతుంది కదా బుగ్గ. రే ప్లీజ్ గాడ్ నో రెయిన్. తడిసిపోతా ఇవాళ కూడా.
ఇవాళ కనుక తడిసిపోయాడు గైస్, ఏం లేదు, ఒక వారం రోజులు ఇంట్లో ఓడుకోవడమే. ఇప్పటికే దోలు తీరిపోతుంది కోడితో. పటాకీస్ పటాకీస్ పటాకీస్, మామూలు పటాకీస్ కాదు ఇవి. హాయ్ వానా వానా వెళ్ళు. అసలు ఈ వర్షము అసలు ఇంకెన్ని రోజులు కూడా తెలియట్లేదు. నార్మల్గా అయితే నేను చూసిన ప్రకారం అయితే 12th నుంచి 19th వరకు అని చెబుతున్నారు. ఈ వర్షాలు చూస్తుంటే 19th కాదు, ఇంకొక రోజు కాదు, ఇంకో 10 రోజులు కంటిన్యూ అవుతుంది, అట్లుంది. ఏమో ఫుల్ పొటెన్షియల్ కొట్టలేకపోతున్నాం గాయస్ దీన్ని వర్షం వల్ల, అదే నా బాధ. ఈ బండి ఇప్పుడు మొత్తం లీగలే, కాకపోతే ఎగ్జాస్ట్ ఒక్కటే చాలా టూ మచ్ లౌడ్ ఉంది. టూ మచ్ అంటే టూ మచ్ లౌడ్ ఉంది. ఫుల్ సిస్టమ్ కదా. చూస్తా మళ్ళీ బ్యాక్ టు అంటే నార్మల్ స్లిప్ ఆన్కి వెళ్ళిపోవడం బెటర్ అని నా ఫీలింగ్. సిటీ రైడ్స్లో ఎప్పుడన్నా నార్మల్గా రైడ్స్ ఉన్నప్పుడు మాత్రమే ఫుల్ సిస్టమ్ పెట్టుకొని నార్మల్ ఆఫీస్కి రివ్యూ చేయాలి.